রাঙামাটির লংগদু উপজেলার ফাহারি বাড়িঘরত অইন দিবার ফতিবাদে ইউপিডিএফর ডাহে রাঙামাটি জেলাত আধাবেলা সড়ক ও নৌপথ অবরোধ শেষ অইয়ে। সকালত্তুন জেলা সদরত্তুন দূরপাল্লার হনো যানবাহন ছাড়ি ন যায়। জেলা সদরর লই অভ্যন্তরীণ উপজেলাগুনত হনো নৌযান ছাড়ি ন যায়। গুরুত্বপূর্ণ স্থানত অতিরিক্ত পুলিশ মোতায়েন গরা অইল। শহরর দোয়ানপাট খোলা আছে। আর শহরর চলাচলর একমাত্র বাহন সিএনজি অটোরিকশা চলাচলও স্বাভাবিক আছিল। জেলার বিভিন্ন উপজেলাত শান্তিপূর্ণ অবরোধ পালনর হবর ফাআ গিয়ে। হনো জাগাত হনো অপ্রীতিকর ঘটনার হবর ফাআ ন যায়। কেওয়াইর মুরগি মার্কা ডিওটিন লাগাইলেই হিট, জব্বর চলিবো।